지금은 커피를 못 살 것 같고 렌터카를 빌리고 나서 커피를 사자고. 와 근데 해 장난 아닌데? 엄청 뜨거운데? 그리고 이제 또 어제 알게 된 게 우리가 여기 지금 우리가 여기 산호중학교 있잖아? 옆으로 쭉 가면은 정점이 루저우란 말이지. 요 루저가 바로 등려군이 살았던 동네. 등려군의 생가 이런 게 보존이 돼 있나? 뭐? 등려군 생가 실제 살았던 집. 아니 그런 거는 그래? 아니 한국은 저기 유명한 사람들 생가 같은 거 막 보존하고 그러거든. 아쉽네. 그런 건 안 하지. 대만 사람들도 약간 줄 잘 써. 그렇지. 그러니까 대만이 일본 문화나 이런 게 많이 반영이 돼 있어. 중국어를 쓰는 일본인 같다고 할까나? 한국인들은 그렇게 느껴. 음식도 약간 한국, 그러니까 일본 음식도 엄청 많고. 뭐야, 진라면 뭐야? 진라면 뭐야? 이 정도라고? 진이야. 진이라. 진이니까 진라면. 와 대박이다. 진라면 광고를 이렇게까지 크게 한다고? 응. 와 여기 길 진짜 예쁘다. 이런 게 골목 감성이지. 여기는 내가 중학교 다니는 데야. 아 이 길로 해서 걸어 맨날 다녔구나. 등교할 때는 여기로 갔었어. 이 길로. 아 이게 자기가 다닌 중학교야? 오 되게 멋있게 생겼다. 맞아. 같이 보시죠. 와, 이 학교는 그 수영장도 있어. 야 학교가 무슨 대학교 같이 생겼네? 맞아요. 야자수 있는 거 봐봐. 낮아서 여기 어. 게다가 우리 학교는 와, 그 와 풍경 진짜 일부는 멋있다. 그거야. 응. 그 뭐지? 국가에서 보호해주는 건물이어서 어. 그 안에 들어가려면은 어. 신발 신고 들어가면 안 돼. 是哪里人？韩国人韩国，是需要韩国的那个护照跟那护照、个国际驾照跟当地的驾照。 여권하고 운전면허증 그리고 또 중요한 게 여권에 대만 입국 도장이 있어야 됩니다. 助手，助手你求过对？饭店地址也要写吗？都要，你要写名称就可以了。好 주소 쓰라고? 啊，有写名称就可以是吗？对，是。好，谢谢。 주소 쓰라고? 아니 이거 이름 적으면 돼요. 자, 여기 한참 뭐 또 얘기를 우리 차가 왔고요. 그, Paris. 차를 이렇게 보기 좋게 이렇게 딱 대주시는 것 같아요. 설명도 해줘야 되고. 그치. 여기 저기도 그런 거 이렇게 사진 찍어야 돼. 이렇게 꼼꼼하게 차량에 흠집이 없는지 사진을 찍고 계세요. 那上面的东西的话，我会帮你背 여기 在 타이거 上面 하나 있고. 有些人会帮我备注。对，有问题的地方我会备注。那 여기도 흠집이 하나 있고. 여기 렌터카의 상태를 보니까 운전 난이도가 좀 높을 것 같다는 생각도 듭니다. 이 무거운 짐들아, 빠이빠이. 내비게이션이 없어요. 없는 그런 모델인 것 같아. 그럼 내비게이션을 우리가 핸드폰으로 보고 가야 되고 거치대 같은 게 있으면 좋은데 없어. 거치대도 없고 그리고 이게 보면은 원래 여기 박스가 있어야 되거든. 그것도 없어. 아니면 이거 여기도 꽂아야 없나? 되는데 우리 여긴 그 없지. 가져왔나? 선 같은 거? 안 가져왔지. 자 이제 렌트를 했고 이제 차를 몰고 나왔어요. 보면은 이제 이 앞에 여기 오토바이 우선 정차 구역이 있어요. 그래가지고 여기는 칸을 띄워주고 뒤에 이렇게 멈춰 있어야 됩니다. 주말인데도 차가 많이 없기 때문에 운전하는 데는 어렵진 않을 것 같아요. 좀 막히지. 근데 날씨는 좋아. 날씨는 진짜 좋아. 와 바다야. 멋있다. 그치? 오 이쁘지? 대박인데? 근데 진짜 내가 생각하는 그림이야. 날씨가 좋아서. 약간 这里下来的风景 여기別府 규슈에別府왔을 때 느낌인데? 왜 기울어져 있지? 자기. 높다. 산 높아? 이게 갑자기 이렇게 딱 수직으로 솟아있잖아 산이. 근데 대만 다 이런 산이야. 제주도도 이런 산이야. 이게 삼방산이네. 대만의 삼방산. 멋있다. 여기는 날씨가 너무 좋아. 대만의 되게 올레길. 피토는 와 모르겠네. 여기도 되게 지형이 와우. 뉴질랜드 같아.
야자수. 약간 이런 야자수 비슷하게 생긴. 하와이 같아, 하와이. 옆에 이거 봐봐. 오. 저거야. 물 색깔이 달라? 맞아. 그거 내가 어제 말했던 거 있잖아. 광물? 아, 옛날 건물은 여기서 캤었어. 이 산에서 흘러나오는 물인데 여기 광산이 맞아. 많아서 색깔은 광물질이 퍼는 다르잖아. 물이 바다랑 만나면서 이렇게 되는 거고. 와, 여기 산이 너무 이쁜데. 그러니까. 근데 비가 엄청 많이 오면은 얘네가 무너진 거야. 그래서 이게 초록색 망으로 이렇게 한 거거든. 여기 이상하게 생기는 돌들이 많아요. 저거. 이게 약간 바람에 다 깎여서 만들어진 거구나. 맞아. 파도랑 바람이랑. 또야. 행복해지길 바래. 고속. 조심해요. 여기 막 그냥 제주도잖아. 아, 이게 용과의 나무구나. 근데 처음 봐. 이렇게 생겼어. 대박. 할머니 키운 거야. 완전히 야자나무가 있고. 야, 해가 좀 뜨거운데 그래도 이것도 한국이랑 비싼 정도의 온도? 바닷가인데도 불구하고 습도도 당연히 습도는 높지만 영종도랑 습도는 비싼 것 같아요. 해 뜨거운 것도 한국이랑 비싼 것 같고 생각보다 버틸만 합니다. 거기는 그 5분짜리. 아, 여기 5분자기 양식하던 곳이야. 这是什么？它叫什么名字？三个。小心哦。四个。对呢。先给你付哦。 걸어서 얼마나 걸리나? 조금 1분 2분? 아우라피 바닷가라, 그치? 아, 이렇게 내려가는 건가? 저기 내려가는 거. 대박. 아니야, 여긴 아니고 저쪽 가고. 옆길로 이렇게 내려가는 건가? 맞아. 여기는 진짜 우리밖에 모를걸? 그러니까 여기 만약에 정말 비 많이 오면은 여기 뭐 나무나 떠밀려면 여기 아예 통로가 이동이 아예 안 되겠구나. 응. 오, 대박. 와우. 와. 거기는 원래 그 양식장. 저기도 양식장. 지금은 안 쓰고. 와. 쓰는지 안 쓰는지 모르겠다. 응. 对啊，就是这还要把海浪打过来。 이게 태풍 이게 오면은 그 나무들 어. 그 위에 이렇게 위에까지 이렇게 있어. 이야, 대박. 그래서 이 안에서 이 안에서 노는 거네. 这个 아, 滑的 그래. 滑 이런 滑的。 아, 이런 애는 좀 미끄러우니까. 저런 이렇게. 데도 되게 미끄러워. 아, 미끄럽고. 그냥 밟으면 안 돼. 在这个里面就好了。 요 안에서만, 요 안에서. 요 안에서만, 이 사각형 안에서만. 요 안에서만 오케이, 놀자. 오케이. 좋아. 그러면 이런 거 오면 여기 미끄럽다. 조심해야 돼. 난 그래서 이렇게 내려. 그래, 앉아서 가겠는데 이게 미끄럽네. 와 차가워. 야 봐봐. 얘는 진짜 와. 물개야. 오, 차가워. 이게 미끄러워가지고. 뛰네. 아, 근데 올라올 때 어떻게 올라오지? 너무 미끄러운데? 너무 차가운데? 너무 차가운데? 미끄러워. 어떻게? 와, 차. 오, 여기 깊이 들어온다. 근데 여기 많아. 물고기가 있어? 저기 앉아요. 여기 물고기 있어.
물고기 밥을 한번 주겠습니다. 물고기 밥. 오케이? OK 吗？OK OK。One two three。OK？괜찮아？笑死！那个冰箱的蛋可能煎了一半，里面给啊，西北青皮咩？西北青皮嘎嘎掉啊！烤出来呢。好吃。뜨거 뜨거 뜨거. 烫，太烫了，里面烫。太烫了，再吃一下，不要吃了。 이 계란을 이렇게 붙여주셨는데요. 진짜 고소하고 맛있습니다. 물놀이 하고 보니까 딱이에요, 딱. 근데 좀 뜨거워요. 조심해서 먹어요. 我这个松了，清爽，然后又 자, 물놀이를 마치고 이제 이 지역에 굉장한 맛집에 왔어요. 보시면은 차들이 이렇게 많이 있습니다. 뭘 하는 식당인지는 모르겠는데 가서 구경해 볼까요? 자, 저건 여주고 다양하게 많으니까. 이거 해삼 썬 거. 요거는 뭐야, 요거는? 요거는 돼지고기인가 봐. 이건 죽순이잖아. 죽순, 새우, 여기 뭐 소라, 가리비도 있네. 오, 이거는 뭐지? 이거 처음 봐, 자기야. 예. 这是什么啊？这是什么吧？这是什么？水晶鱼，那个水晶鱼，鱿鱼。嘴，这个水晶鱼，这个叫做银鱼吧？ 물고기 중 한 크리스탈 물고기라고 하는. 그럼 여기 간장 뿌려서 바로 먹으면 맛있을 것 아니, 같은데? 아니야. 这是拿去炸的。 튀긴 거래. 요거 이거 총알 오징어 같은 거고. 이거는 총알 약간 한 입에 다 들어있는 이것도 뭔가 물고기를 이렇게 토막 내는 것 같아. 이게 아마 농어 아닐까? 鲑鱼， 굴도 있네, 굴. 이거 바지락인가? 오시조개인가? 바지락인가? 이건 뭐야? 오징어 입인가? 입이야. 이거 보통 막 와, 여기 물고기가 엄청 많아. 먹고 싶은 거 뭐 있어? 나는 총알 오징어. 뭐? 총알 오징어. 그거는 꼭 시킬 거예요. 이게 5분짜리. 5분짜리 그러네. 그렇게 생긴 꽃게도 처음 봐. 우리 이렇게 항상 대만에 이렇게 묶어. 이거가? 오. 나오려고 한다. 나오는데? 나오는데 이거 어떡해? 냅둬야 되나? 괜찮은 거지? 안 되는 거지? 안 될 거야, 안 될 거야. 이거 랍스타. 랍스타네. 저거도 랍스타. 근데 저거가 달라. 어디 랍스타가? 이거 랍스타 또 다른 랍스타 어디 있어? 이 랍스타 이거 하나인데? 이건 크레이피쉬네. 이 랍스타랑 다른 거구나. 얘랑 종류가 달라. 내가 볼 때 얘는 크레이피쉬 같은 거고 얘는 보통일인 것 같아. 얘는 맛있어. 곰인데 이거? 아마 아유, 곰 아닌가? 곰 아니다. 곰은 나 약간 이렇게 조개 얘기하는 줄 알았어. 조개에서 먹을 거가지고. 아니 뭐 먹고 싶은 거는 있어? 난 청원 오징어 먹으면 되는데. 이제 여기가 이제 로컬 맛집이기 때문에 되게 중국어를 모르면은 여행객들 올 수가 없지. 거북이도 있어요, 거북이. 거북이는 이제 중국말로 구이꾀이라고 합니다. 구이꾀이. 乌龟
오케이, 오케이. 游泳。拉下来吗？ 이렇게 생겼구나. 여기였나요? 요거는 뭐야? 죽순이야? 죽순. 아, 이게 오분자기. 맛있겠다. 아, 여기 그 총알 오징어. 회도 있고. 가리비 볶음. 와, 이거는 마늘새우 볶음. 이거는 맥주야. 아, 진짜 맥주 생각나겠다. 이게 맥주 가게야. 이건 볶음국수. 아, 꽃게가 삶아가지고 이거구나. 여기 아까 그 투명한 물고기가 이렇게 튀겨가지고 맛있겠다. 소라를 또 이렇게 약간 굴소스 이런 건가? 몰라. 간장 뭐 이런 거. 이것도 마요네즈에 먹는 건가? 어 맞아. 같이 찍어서 먹어. 원래 파인애플도 있었는데 파인애플 같이 이렇게 밑에 있거든요. 아, 파인애플. 파인애플. 이건 또 땅콩맛 아이스크림입니다. 땅콩맛. 타로 맛하고 땅콩맛 두 가지가 있는데 저는 지금 땅콩맛을 골랐고요. 한번 맛을 볼까요? 이게 땅콩맛. 그 지우펀 가가지고 땅콩 아이스크림 많이 먹잖아요. 딱 그 맛이에요. 땅콩 아이스크림 맛. 고수 안 넣은 땅콩 아이스크림 맛. 진짜 맛있습니다. 뭐야? 혼자 응. 갯말차 자체야? 哎，你拿后天加回去了。 응. 그 지우펀에서 먹는 땅콩 아이스크림이랑 똑같은 맛이야. 그래? 아니 아빠가 오빠한테 아 그거 그 말을 꼭 그 전해달래 막 자기가 막 공원까지 못 데려다 준다. 배영 그거 못한다. 아, 일을 해야 된다고 해서. 말씀만으로 감동받았어요. 이거. 他说没有送没关系，他已经很感动。这个跟阿姨这里吃，妈不能吃，好冰啊！不要吃太冰了。好冰了。冰很了。冰啊！有没有很冰？哎呦呀！不拎的，不拎的。吹它，吹它，这是我的朋友查理。查理。吓得要死！你这样啊，好大只的那个蚂蚁。你好，查理。哎，你看他说到， 삼촌的朋友啊， 嗯， 친구啊，没在敢当。朋友，我的朋友。哦，你看他在搬东西，对不对？你有看到吗？ 이게 아버님께서 주신 두리안인데요. 제가 두리안을 지금 처음 먹어봐요. 과일의 왕이라고 하는 건 조금 오반 것 같고 못 먹을 또 맛도 아니에요. 냄새 때문에 뭐 피하고 싶은 그것도 아니에요. 그냥 먹을만한데 아주 맛있다 그런 건 아니고 제 입맛에는 약간 마늘하고 바나나 섞은 맛? 어떤 알싸한 그 매운맛이 있어요. 혀가 좀 매워요. 오늘 분명히 마늘 향이 있네. 이거 알죠? 닭백숙 마지막에 찹쌀죽 먹을 때 거기 이제 마늘이 많이 푹 고아져 있을 때 그 구수하고 알싸한 마늘 맛. 과일의 왕까지는 잘 모르겠어요. 망고도 이제 제철 과일이어가지고 진짜 잘 익었어. 아 근데 이거 별로 맛없는데. 그럼 요거는 이제 약재 같은 거를 넣은 이제 젤리인데 仙草이라고 하는 거야. 음. 仙草. 이거 좀 마셔야 되나? 아니 이거는 이게 부어야 돼. 이거. 어제 그 내가 해줄게. 어제 그 팥빙수 맛 내가 나는 거? 해줄게. 내가 해줄게. 어제 팥빙수 맛 난다. 좀 마셔봐. 이거는 약간. 그렇지. 잘 내 방식이야. 응. 그냥 하는 거야. 응. 망고처럼 이렇게 써는구나. 干嘛？你说什么？哎，听不懂。 크림이야.
먹어봐. 이렇게 한 조각을